วันนี้วันที่ 20 พฤศจิกายน พ.ศ. 2568 เรามาอยู่กันที่บ้านหนองไฮ ตำบลแร่ อำเภอพังโคน จังหวัดสกลนครนะครับ เดี๋ยวจะให้ตาสุมาเล่านิทานให้เราฟัง เป็นภาษาอะไรนะ โซ่ครับ ภาษาไทโซ่เนาะ เราจะฟังดู นิทานอันนี้เป็นยังไงบ้าง ปืนแต่อะไรเด้อครับ เด้อเสมาเอ้ย แต่ก็ปืนวิลฟาดวิลให้เนี่ยก็มี 200 เอาสิเลยแม่นบ่ครับ ไป 200 กูจิตเนี่ย ตะบึนอีแล้วนะ วิลให้เด้อ กูจิตก็ตะบึน อีตะบึนดึงแบบ อาแซงไปดงละเปอะ 200 ลงข้างๆ ดงเว้ย จะบึนเปอะ ส่องเปอะ ดึงรอรูป ตะบึนตุบ ตะบึนอีแนวคู่เด้อ แต่งก่อเด้อ บ่า วิลให้อัน พี่น้องแล้ว เฮ็ดแบบอีแนวคู่เจอกูมื้อนั้น เป็นวิลให้แต่เตี้ยแต่อะไร เตี้ยเตี้ยแต่ แล้วแต่ให้เนี่ยก็แต่มันกี้เด้อ ผมยางแต่เป็นแบบ แล้วบ่จะไหนได้ ยางแต่พังโค้งอยู่ไหน จี้เจียงแต่อะไร แต่ออกแต่เหนื่อยดิ บ่เหนื่อยดิ ที่วีที่ว่าง เหนื่อยเปิดวิลซะเฮือจะเหนื่อยเจ้าไหน เปิดวิลให้นะ เปิดวิลให้ก็วิเตี้ย เสียมาให้วิลให้ กูจิตเสียวิลให้อันนี้ ประวัติวิลให้อะนะ วิลให้นะ บลูนะ กล้วยบลูหั่นน่ะ เตอะแต่แล้ว แต่มันบ่เตอะแต่เลยนะ ก็ผมเป็นจริงมันเหลือ บลูนะ แต่ว่าบลูหรือ บลูน่ะก็บลูเบละเผา บลูให้นะ เราจำเป็นเนอะ แต่เราเผาอะ มีกี่เผ่านะ โอ้ หลายเผ่าแล้วครับ เว้าบ่คล้ายกันได้ บางเผ่ากับบางหมู่บ้านก็เอิ้นนี่แหละครับ เอิ้นพวกไอ้ คือทางกุสมานนะครับ บางบ้านเนี่ยเอิ้นหมาน่ะบ่คือกันนะครับ แม้กระทั่งไฮ่นานะครับ อันบางอีกกลุ่มหนึ่งอัน เอิ้นเถียงนา เอิ้นตะลิงครับ เอิ้นโต้ง บางหมู่บ้านก็ คือบ้านผมเนี่ยเพิ่นเอิ้นเถียงนาเรียบ อ๋อ เถียงนาเรียบ อันนี้นะครับ ตะเลีย ผมว่าตะเลียเนี่ย เขาว่าขี้เทียก คือควายนะครับ อ๋อ บ่เป็นเด้ กุสมานเนี่ยมีอยู่ คืออยู่สี่ห้าบ้านนั่นแหละครับ นอกจากหั้นก็อีกภาษาหนึ่ง คือภาษาเดียวกันนั่นแหละ แต่เว้าสำเนียงนะครับ ครับ แต่ขนาดไอ้นาเล่าเนี่ยครับ เอิ้นมาว่อเนี่ย ผมเอิ้นอาเจ้าว่อ เขาเอิ้นน่ะอาเจ้าวัว อีกสำเนียงหนึ่งนะครับ อ๋อ คนละสำเนียงเนาะ ครับ จังซี่เด้ เพิ่นเลาะใกล้กันนั่นล่ะ บ่แค่ มันมีเว้าสำเนียง คล้ายแบบเดียวกันเนี่ย ว่า อาจอตะลิอันรัวนี่ คล้ายๆ กับว่าหมาบ้าเนี่ย หมาจอวัวนี่ คือมีอยู่ มีบ้านน้อย หนองไฮน้อยนะครับ หนองไฮใหญ่ โคกสะอาดนี่ สำเนียงเดียวกัน ขึ้นไปพุ้นเลยอีกสำเนียงหนึ่งอีกนะ คือว่าอาจอวัว คือผมเว้านะครับ แต่ว่าคือซุมนี้คืออาจอวอ คือหมาว่อ หมาบ้านะครับ ไม่ใช่หมาป่านะ เปล่า หมาบ้านแหละ แต่มันเป็นบ้านะครับ อ๋อ หมาบ้า นั่นแหละ เขาเอิ้นหมาบ้าเนี่ย บ้านผมเอิ้นอาจอวอ อ๋อ จอวอ ครับ แต่ว่าขึ้นไปคำแหว น้อง ไอ้นาเล่าของฮิบุญนี่สิเอิ้นแบบว่า นาท่านน่ะสิเอิ้นอาจอวัวนะครับ อีกสำเนียงหนึ่งอีกนะ ก็อันเผ่าเดียวกันอยู่ เผ่าบลูคือกันอยู่ เผ่าบลูอยู่นี่มีบ้านหนองไฮน้อย หนองไฮใหญ่ โคกสะอาด คำแหว นาเล่า ฮิบุญ นาท่าน แล้วก็หินแตก มีแค่นี้แหละ อยู่กลุ่มนี้ บลู เผ่าบลูเนาะ ครับ คือพังโคนนี่มีสามบ้าน ไฮน้อย หนองไฮใหญ่ โคกสะอาดนี่นะครับ เมื่อกี้ที่พูดนี่เล่าอะไรมา ฮะ เมื่อกี้ที่พูดตอนแรกเล่าอะไรมา เราว่าประวัติหมู่บ้านแต่คน อ๋อ ที่มาอยู่นี่นะครับ อ๋อ มาจากลาวคือกันนะครับ อ๋อ เราเว้าต่อ เล่าต่อ อ๋อ ว่านี่ก็คือภาษามันเว้าแบบนั้น บัดนี้ ไฮก็เลยเตอะตี้ๆ ไปเอิ้นใน ใหญ่แต่ท่าเฮือ บ้านต่อเรือนะครับ ก็คืออำเภอพันนาเนี่ยแหละ อ ออกจากนั้นมาอยู่นี่นะครับ พ่อแม่ ประวัติของพ่อของแม่นะ ประวัติของตายายน่ะ ย้ายจากพุ้นมาอยู่นี่นะ แล้วก็มาแยกเป็นนาเลา วิบูลย์ มันแยกจากที่เดียวกันนั่นล่ะ กลุ่มเดียวกัน เป็นญาติ เครือเดียวกันเบิดเลยแต่เก่าอะ คือแซมอายมาเนยเงี้ยนะครับ ก็แซมอายมาเนยเงี้ยเลย บ่าวไปวินเลย แต่ว่าคือหมายความว่าพี่น้องเบิดนะครับ เลยแยกไปอยู่หั้นอยู่นี่ไปนำนะ ที่จริงพี่น้องมันก็แซมอายเลย บ้านหนองไฮน้อยนะ หนองไฮใหญ่ โคกสะอาด หนองแคน เอ๊ะ นาเลา วิบูลย์ คำแหวนะ อันที่แยกนะ มันตระกูลเดียวกันล่ะครับ ตระกูลมาเนย แต่ว่าเพิ่นภาษาผมมาเนย ครับ บัดนี้เรา เพิ่นกับอ้ายไปอยู่พุ้น แล้วก็ย้ายไปเอาคนทางอื่นมา ก็เลยเป็นหลายภาษาไปเลยนะครับ คือวิน วินผมน่ะก็บ่ได้เผ่าได้ บ่รู้ บ่ได้นะ แล้วบ่เอิ้นน่ะ แม่ก็ทั้งกุยไต กุยเหนือ ก็บ่เอิ้นในวินเลยครับ แต่ว่าเป็นบลูเยอะนะครับ คือว่ากลับมาเป็นภาษาโซเบิดนะ คือเพิ่นนั่นแหละ เว้าได้เบิด คือกันล่ะ ที่เขามาอยู่นี่ คนภาคเหนือมาอยู่นี่ก็เป็นบลู และเว้าโซอย่างเดียว เพราะว่ามันบ่มีให้เว้าภาษาลาวนะครับ ไปเรียนอยู่ภาษาไทยภาษาลาว แต่ว่ากลับมาอยู่บ้านแล้วมันตัวเดียว ภาษาเดียวกัน เว้าฮู้เรื่องอยู่เนาะ ครับ ฮู้เด้อครับ บ่เกิน 2 ปีครับ คันผู้เฒ่าเนี่ย บ่เกิน 2 ปี ได้เบิดเลยครับ อ๋อ คันผู้สิเว้า ผู้สิบ่เว้าอะ เป็น 10 ปีก็บ่เว้าครับ อ๋อ คือเขาบ่เว้า ฮู้อยู่แต่บ่เว้า นี่ คือภาษาโบราณ บัดนี้ประเพณีอันคนตายบัด เอามา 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 เออ ว่าภาษาบลูก็ได้ ครับ ว่าภาษาผมละ คือภาษาประเพณีบลูคนน่ะ ไห้น่ะ กูกูจีดน่ะ ตุบดีเจ้ากู บ่ได้เอาพระนะ เขาบ่ได้มันพระแต่เก่าอะ แต่เก่าอีหลี แต่ผมยังน้อยพุ้นละ ผมอดกึ๊ย เห็นปะ คือยังน้อยอดกึ๊ย ตาย กูจีดปึ๊บเนี่ยก็แสดงว่า กูจีดปึ๊บ คือตายหรือปั๊บเนี่ยก็ มันตายมื้อนี้ไปมื้อนี้เลยเด้ คันคนตายแบบไล่ตายจังซี้นะครับ บ่ได้เอาไว้ค้างคืนได้แต่เก่า แต่ผมยังน้อยพุ้น มาคน แต่ว่าเฮ็ดหยังว่าแต่คือว่าตายแล้วนี่ ประเพณีคือบ่ได้เผา เฮ็ดจั่งใด ฝังอย่างเดียวครับ อ๋อ ฝังอย่างเดียว บัดนี้ไอ้ตายแล้วนี่ พ่อกับยายแม่ก็ตามมันไป คนในเฮือนหลังนั้น ได้เอาลงเด้อครับ เคลื่อนศพนี่ลงไปตาราง เออ อีดกูกูจีดนะ อีดกูกูจีดน่ะแซงเดาะข้างหน้าต่างสินะครับ ข้างล่างหั่น แล้วก็มาอ้อมบัดนี้ เขาเอิ้นว่าอร่อย ประเพณีอร่อย เขามีพูด เขามีร้องเพลงหรือพูดอะไรไหม พูดแล้วครับ ทั้งคืนเลยแหละครับ เหรอ ครับ มันสิร้องว่า เอ้ย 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 แล้วก็เอาบั้งไม้ไผ่เนี่ยก็กระแทกกัน แล้วก็มีอีก คือกับกะละหังนะครับ ตีไปเอาบักเสียม เอาอะไรเคาะด้วยกันล้อมไปเลยนะครับ ย่างอ้อมไปเบิดคืนเลยครับ เอาตั้งแต่แรกขึ้นไป เอาตั้งแต่เอาบัดนี้ เอาประเพณี เอาทุกอย่างไล่มาทุกอย่าง เขาว่า เขาเรียกว่าไอ้ คือไทย ลาวเนี่ยก็คือเฮ็ดบุญล่ะครับ ทำบุญให้คนตาย ครับ แม้กระทั่งแจกข้าวบ่แจกก็บ่เกี่ยวแล้ว แล้วเลยครับ จะแจกก็แจก อยากเฮ็ดบุญนำก็แล้วแต่ แต่ประเพณีคือเฮ็ดบุญให้เขา ในหั้นตอนนั้นเลยแล้วไปเลย เกือบคู่หลังคาบ้านนะครับ แต่เก่า แต่เดี๋ยวนี้มัน มีอยู่บ่ บ่มีก็มันพอจัง มันขึ้นแบบว่าลางเทื่อมันก็มาขออยากได้เฮ็ดตัวนั้นน่ะนะครับ ก็จะได้เฮ็ดให้เขา ทุกคนที่ว่ามันถิ่มหลายแล้วครับ เนื่องจากว่าคนที่เคยเฮ็ดนี่มันก็ตายไป ลูกหลานก็บ่ได้เฮ็ด บ่ได้ไปเรียนไปหยัง แล้วก็ถิ่มไปเลยเนาะครับ บ่มีผู้ใดเฮ็ดได้เนาะ ครับ เฮ็ดได้อยู่ประมาณสามสี่คนแล้วก็บ่อยากคบแล้ว คือว่าฮีตที่เคยเฮ็ดมาน่ะ คือตะไปเรื่อยๆ นะครับ ตะประจำนั่น ตะแก่ล่ะ มันถิ่ม คล้ายๆ กันนั่นล่ะ แบบว่าเฮ็ดใหม่มันก็ถิ่ม คือ 15 อันเนี่ยมันสิเหี่ยไปสองสามอันน่ะนะ มันจิตละเซิงอันน่ะนะ สิปิดบ่าไปลำนั่นแหละ ครับ จั่งซั้นเด้ ก็มันสิว่า มันเป็นไอ้ของตะแก่เลยนะครับ แบบว่าตะแก่บ่ได้คือกันกับนิมนต์ มื้อนั้นอีกแบบ กล้วยกับหนวอีกแบบก็ได้ไปแล้วไปเลยนะครับ เอาคือคนทางประเพณีคนลาวคนอันนั้นไปเลยนะ ตัวพระก็สวดแบบคนลาวไปเลย แต่เก่าบ่มี รุ่นประมาณผม 15 16 ปีขึ้นมานี่แหละครับ มีพระ จนผม 10 ปียังบ่มีครับ อ๋อ เว้าง่ายๆ ผมยังโรงเรียน ออกโรงเรียนมานี่ ยังไปแล้วครับ ไปเลยครับ บ่ได้ไปตกปลา บ่ได้มีพระดอก ฮอด แม่ก็เอาไปเลื่อยไม้แล้วก็ตีหีบตีโลกบัวก็ซุบใส่ก็ไปเลยครับ ลึกตุ๊บเลย แต่บ่ได้ยังฮู้ แต่ก่อน แต่ซั่น ประเพณีผมน่ะ แต่ว่าคุมื้อในอันนี่แหละล่ะ อันรวมมาแล้ว รวมนี่ครับ รวมไว้นี่เนาะ ครับ เป็นประเพณีสมัยก่อนเนาะ ครับ เดี๋ยวนี้ไม่มีแล้วนะ นี่ก็แบบ มีแบบเขาทำเป็นตัวอย่าง ครับ แบบว่าบ่ได้เอาศพบ่ได้หยังไปนะครับ แบบว่าสิเอาประเพณีเขาเอาถ้วย เอาถ้วยไปฝังไว้นะครับ เฮ็ดแทนน่ะนะ คันถ้ามันไปเปิงมาปุ๊บโผล่ปุ๊บว่า โอ้ เอา จะได้ฮีตจะได้คองเด้อ เอานั่น เอาไห้ เอากระดูก เอาเฮ็ดกระดูกแทนกระดูกนะครับ บ่มีกระดูกแล้วก็เอานั่นไปฝังไว้ว่ากระดูก บัดนี้ฮอดมื้อเวลาเฮ็ดงานก็ไปกลนออกมาก็มาอ้อมนั่นแหละ เอาตัวนั้นแหละมาอ้อม มาวางไว้กลางแล้ว เอาแล้วบัดนี้หมดคืนคือกัน คือคล้ายๆ กับไอ้หมอลำแหละครับ คล้ายกับหมอลำแบบ คันฟังหน่อยหนึ่งครับ ตอนแต่เก่าเขาเฮ็ดนำกันเนี่ย เก่งนะครับ อาจารย์ ว่าดีส่ำใดเด้อ ควาย งัวควายเป็นโตเนี่ย สิฆ่าเนี่ย เอาปะไว้เลยนะ เขาเอาไปฮอดแจ้งปุ๊บตายเลยควายน่ะ ประเพณีเนี่ย เขาเอิ้นว่าอร่อย บ้านผมอะ คันว่าเพิ่นมักผีเฮ็ดเนาะ แต่ก็คันว่าคือผีเนาะ คันว่าเฮ็ดแล้ว คันบ่เฮ็ดตัวนั้นนั่นบ่แล้วครับ เป็นอยู่ละ บ่ยาบ่เซา อ๋อ บ่ดี บ่เทื่อว่าสิหนักก็บ่หนัก แต่บ่ดี ยังได้ไปเฮ็ดให้เขา ยอมเขาจั่งได้ ประเพณีบ้านพวกเขาสู่นะครับ จั่งซั้น ผมก็เลย ว่าเดี๋ยวนี้นะ แต่ว่ามันถิ่มไปหลายแล้วครับ เดี๋ยวนี้ เพราะว่าไผก็บ่ ลูกหลานก็บ่ได้ฮู้จัก มันสิเฮ็ดนำไป มันก็สิยากไปหน้านะครับ เลยปล่อยไป เรื่องของเรื่องมัน เรื่องตาสูนี่ร้องได้หรือเปล่า ที่ว่าเขาทั้งคืนเนี่ยร้องได้ไหม ที่เขาร้องบ่ครับ มันสิมีแต่ว่า เอ้ย เอ้ย ตะร้องอย่าง เอ้ย จั่งซี้นะครับ แต่ว่าเขาลำเบิดคืนนี่ ขนคิงลุกยาวๆ เด้อครับ เอาคักๆ เขาจะมีบทของเขานี่นะครับ ก็เหยียบไม้ เหยียบละ ฮอด ว่าเหยียบไม้แล้วก็ เหยียบไม้ เหยียบไหล่แล้วก็เว้าไปตามหั่นแหละ ว่าเหยียบไม้ เหยียบหยังก็เว้าไป ตี้หลวงตะไคร้ไป ตี้อะไรตะไคร้ปืนนั่นแหละครับ บอกว่าเหยียบไม้หักสาม เหยียบไม้ไหล่หักสี่ หักห้า บ่เว้าจั่งซั้นแหละ หรือผู้ชายหรือผู้หญิงไปด้วยกันหรอ ไม่ มันมีแต่ผู้ชายครับ อ๋อ มีแต่ผู้ชายไป ครับ ทำอะ ผู้หญิงนี่ ไม่ได้ทำครับ อ๋อ แบบว่ามีผู้ชายทั้งนั้น แต่ว่าลูกเขย หลานเขยจั่งซี้นะครับ คือลูกเขยหลานเขยคนที่ตายนะ ล้อม ถ้าไม่อยากทำก็จ้างคนอื่นมาทำแทนได้ อ๋อ จ้างคนที่ทำเป็น ครับ คือทำแต่ผู้ชาย ครับ ผู้หญิงนี่ทำไม่ได้ มีคน ไม่ได้ผู้หญิง เพราะว่ามันไม่ได้นอนทั้งคืน เดินอย่างนั้นแหละ เดินมาก็กินเหล้า เขาก็เดี๋ยวถึงเวลารอบแล้วก็ผู้กินเล่นเหล้าก็เล่นให้กินแหละครับ กินไปนำแล้วก็เอาไปนำแล้ว ตอนหนุ่มๆ เนาะ ตอนเด็กๆ น่ะไปนั่งดูครับ เขาทำ อ๋อ เคยเห็นอยู่เนาะ เห็นแล้วครับ เคยทานอยู่เนาะ ครับ แต่ผมบ่เคยไปรอบนำเขาดอก เพราะว่าผมเคยว่าไปเบิ่งไปนั่นสิ ผมบ่ได้ เพราะผมบ่เป็นเขยไผอะนะ ฮู้จักหนุ่มอยู่ ต่อมาพอหลังจากหั้นมาก็เขาบ่เฮ็ดแล้วนะ แต่เฮือนผมนี่ยังเฮ็ด แต่พ่อผมบ่ได้เฮ็ด ปู่ย่าผมก็บ่ได้เฮ็ด เพราะผมเขาโละเลยนะครับ ถ้ามันพ้อจากเพิ่นขึ้นอยากเอา บ่ขึ้นก็อย่าไปเลยนะครับ แต่ตอนพ่อปู่ยัง เพราะว่าคุณปู่ พ่อปู่ยังอะนะครับ บ่ทันได้ตายอะ เฮ็ดครับ อ๋อ เฮ็ดอยู่ ครับ เอาลงเลยล่ะ ศพเนี่ย ศพลุง ลุง อ้ายพ่อตาย เอาลงเลยล่ะครับ ลงตารางเลยครับ พอตอนมื้อเช้าแล้วก็แล้วไปเลย เฮ็ดแล้วก็ พอแล้วปุ๊บสิตื่นเช้ามาก็ไปเลยเด้อครับ แต่เขาบ่ได้ถามว่าบ่ายถึงคุมื้อนี้เด้อครับ ว่าบ่ายโมงยังบ่ แล้วศพเขาเก็บหอมเรียบร้อยในมื้อเช้ามาก็ สายมาก็ไปเลย ฝังเลย เอาไว้กี่คืน ถ้าไม่เกินสองคืนหรอกครับ แต่ก่อน สามคืนนะ ไม่เกินสามคืน สวดคืนเดียวครับ อ๋อ คืนเดียว คืนสุดท้ายถือว่าพรุ่งนี้จะเอาไปป่าแม่นบ่ล่ะ มื้ออื่นเช้าสิเอาไปป่าบ่ครับ มื้อแลงน่ะ มื้อครึ่งคืนมาก็เอาลงเลย ยามมื้อแลงมาก็เอาลงศพไปตารางแล้ว เฮ็ดปะรำด้านข้างหน้าต่างบ้านแล้วก็เอาเลยล่ะ ตลอดคืนล่ะ แต่ว่าตอนที่จบครับ ก่อนสิแล้ว เด็กน้อยในบ้านไปปลุกเด้อครับ ให้เขาให้ลูกเต้าตื่นเบิดเด้อครับ ประเพณีเนี่ย อยู่เฮือนไสก็บอกคนในเฮือนในบ้านล่ะ ไปปลุกคู่หลังเฮือนต้องลุกซะก่อนเด็กน้อยอะ ประมาณตี 4 ตี 5 ปลุกเลย เพราะว่าตี 5 ตี 4 ย่างเข้าตี 5 แล้วพอดีครับ เขาว่าแล้วได้เฮ็ดหยังวะ ตอนเชิญขึ้นสวรรค์ว่าซั่น เอาวิญญาณขึ้นสวรรค์ เขาเว้าอะ ผมก็ได้ยินแต่เขาว่าจั่งซั้น ผมก็มาเบิ่งจนปีกายบ่ ปีกายหรือปีก่อนยังเฮ็ดอยู่ครับ อยู่ในบ้าน เนาะ เพราะว่าเขาจักได้เฮ็ดนะครับ เฮ็ดอยู่ ปีกายปีก่อนนั่นล่ะ เฮือนพี่อ้าย เป็นบ่เซาคือว่า ไข้จักหน่อย มามื้อนี้เอาลาเพชร ลาเพชรก็เซาเด้อครับ เซาเป็นเซาป่วยแล้ว ไปเที่ยวหาหมอก็เซาเด้ ไปแล้วก็ว่าถึกแล้วก็ดีเลย ดีไปเลย เฮ็ดให้เขาแล้วก็แล้ววิดไป อันนี้คือประเพณีอร่อย บ้านผม เป็นจั่งซั้น ประวัติบ้านผม เวลานี้มันคนไทโซ่ไปอยู่ เพิ่นเว้าให้อาจารย์ฟังเนาะ ไปอยู่บ้านโคก บ้านโคก บ้านผู้ไทครับ เอาเมียผู้ไท บ่ยอม บ่เชื่อเพิ่น เอาเมียผู้ไทแล้วว่ามันชีวิตนะครับ บ่ได้ครับ ปัวจนแล้ว เขาพ่อแม่เป็น พ่อตายบ่ยอมเฮ็ด เป็นฮอดลูกฮอดหลานจะได้มาเอา อยู่บ้านผมนี่ เอาซุมนี่ไปเฮ็ด ไปเฮ็ดเรียบร้อยแล้ว ซุมนั้นบ่เคย บ่เฮ็ด มาเฮ็ดมาแก้หั่นแล้วก็เซาไปเลยเด้อครับ เขาก็ถือจนคุมื้อนี้คือกัน บ้านโคกไอ้ติดหินแตกนี่ครับ ก็เอาปู่ผมแหน่ ไผแหน่ไป เพราะว่าเขาผู้เฒ่าเนาะ เขาไป แต่เก่ามันมีคนห้าหกเจ็ดคน ไปเบิดเลยล่ะ ไปแล้วก็สาน เฮ็ดคือไอ้ที่เพิ่นใส่เข้าพระพุทธนะครับ ครับ สานแนวนั้นล่ะ มาเฮ็ด โอ้ เฮ็ดไปเจาะรอบเบิด หม่องเฮ็ด หม่องอันสิอ้อมหั่น อ๋อ รูปพวกไอ้เป็นรูปนกรูปหยัง เฮ็ดเบิดครับ อ๋อ เป็นรูป เป็นรูปนก รูปหยัง ปั้นถากไม้ เฮ็ดเป็นรูปนก นกไซบ่ครับ ที่มันเจาะโคนไม้แล้วปกปกปกอะนะครับ นกหัวขวาน เขานั่นล่ะ นั่นล่ะ ผมเอิ้นเจ้นะ อ๋อ จำเจ้นะ เออ นั่นล่ะ นั่นล่ะ เฮ็ดเบิดครับ อ๋อ เฮ็ดรูปทุกอย่างแต้มจนเบิด โอ้ ลวดลายเบิดเลยครับ มันเป็นรูป เป็นอันรูปเผิ้งนี่ก็เฮ็ดครับ อ๋อ หัง เฮ็ดพังเผิ้งน่ะก็เฮ็ด ห้อยแขวนไว้ บอกว่าเภสัชนี่เฮ็ดเกือบคู่แนวครับ รูปเนี่ยว่าหั่น มองเขาสิมันสิเฮ็ดวิธีน่ะ มันเป็นงูเป็นงูเป็นไฟเลยนะครับ ไปหมด ครับ ปั้นเลย เอาไม้งิ้วไปหยังมาถาก ไปเฮ็ดเป็นโต เฮ็ดหยังเป็นแข้งเป็นขารูปนั่นเด้อครับ ประวัติบ้านอันนี้มัน แต่ว่าถือว่าเก่งบ่ ดีบ่ ดีอยู่ คันว่าเป็นแหละ คันว่าไปครอบเขาเนาะ เขาว่า เออ เฮ็ดผิดเด้อ ลูกไผเฮ็ดผิด คันว่าลูกไผเฮ็ดผิด แต่เก่ามันถือผีเนาะครับ ว่าลูกไผเฮ็ดผิด บัดนี้อยากกินหยัง ลูกไผกินผิดกินหมู เฮ็ดบะ บ่บอกเพิ่นว่า เอาหมูก็ให้ดีซะก่อนนี่เลย ปั้นเป็ดถิ่มเด้อครับ เพราะเพิ่นเขาถือผีแต่เก่า ที่ผมเคยถือผี ลูกหลานจั่งซี้ คือผมนี่น้อยๆนี่ แม่ไล่ตีแล่นพู้นแหล้ว เข้าเสาแจพู้นแหล้วครับ แล้วเลย แม่น่ะบ่กล้าเข้า เข้าบ่ได้ผิด ครับ แต่เก่าถือจั่งซั้น ขนาดบันไดนี่เนาะ สมมุติว่า อันนั้นทั้งพุ้นบ่ บันไดนี่ดึงลากขึ้นไปแล้ว ถ้าลูกไผลากบันไดนี่ตรงกับไอ้ห้องนอนที่ไอ้ตู้ห้องปู่ พ่อปู่นอนน่ะ ตื่นเช้ามาปั๊บ เจ็บแล้ว เป็นแล้ว ลูกไผเฮ็ดผิด ว่ากองก้นใส่ วันนั้นก็มีนะครับ โอ้ เพิ่นผี ถือผีแต่เก่า ถือผีบรรพบุรุษนี่ ก็ไปแก้อยู่ ไปแก้คือเก่าครับ ไปหมอไปหยังแล้วก็เขาว่าเพิ่นแล้วก็เอาแล้ว ไปหมอแล้วก็เอาแบบ เอาข้าวสารใส่กำหนึ่งแล้วก็ใส่ห่อผ้าแล้วเอาเทียนไปแล้วก็ไปหมอให้หมอ บางคนก็เป่านับข้าวสาร บางคนก็ใส่อันนั้นนะครับ โค้งๆ เฮ็ดเดียวก็เอิ้น คือกันกับธนูนะครับ โค้งนั่นล่ะ เอาข้าวสารไปหั่นกับแกง บัดนี้แม่นหยังเฮ็ด เขาก็สิบอกในหั่นนะครับ เขาเสี่ยงน่ะ เขาบอกว่าแม่นอยู่ครับ แต่ก็ว่าดีว่าผีอยู่หั่นไปเฮ็ด ว่าแก้แล้วก็ถืกอีหลี แต่เก่าอะ บ้านนั่น ซุมถือผีหวา ถือผีเลย เลาะบ้านผมนี่ สองสามบ้านแต่เก่าถือผี เดี๋ยวนี้บ่มีแล้วบ่ เดี๋ยวนี้มันคนบ่ค่อย บ่ได้ถือแล้วครับ เดี๋ยวนี้มันแบบว่าเพิ่นก็ถิ่มโตก็ถิ่มมันนะครับ คนที่ทำเป็นก็ไม่ค่อยมีแล้ว ครับ เพราะว่าประวัติมันก็ถิ่มไปเนาะ มันยังมีอย่างเดียวคือหมออย่างเดียวครับผมนี่ ตอนนี้หมอเครียดแล้ว ครับ หมอรักษาคนไข้เยอะ ครับ หมอบาง แต่เก่าก็หมอก็เชื่ออยู่ครับ ก็หมอสิเชื่อแต่เก่า แบบผมบ่ได้แก้ทางบ้านไปหาหมอ แทงเข็มบ่เข้า ฉีดยาบ่เข้าเลย มีหยังของดีอยู่เลย จักมีผู้หนึ่งแล้วว่า โอ๊ย บ่ทันได้เฮ็ดทางบ้าน เออ มาแก้ซะ มาแก้กลับไปก็ฉีดได้ซะ ก็เอาอยู่ครับ แต่เก่าว่า แต่เดี๋ยวนี้มันบ่นั่นแล้ว เพราะว่าทางบ้านเขาก็ถิ่มไปนำนี่แหละครับ คือผมเว้านั่นล่ะ เนาะ หายไป หายไป ครับ คล้ายๆ กับ พอเพิ่นว่าคล้ายกับคนเฮาคู่มื้อนี่ล่ะ ปานนั้นบ่เชื่อกัน แต่ว่า โอ้ย แต่เก่านี่ แต่บ่ทันได้วัดนี่ นี่ ว่าหม่องนี่ล่ะ ผมไปนา ผมไปนั่น ฝากทางนั่นล่ะ ฝากก่อนล่ะ นาผมอยู่พุ้น ไปกลางเขื่อนพุ้น ไปก็พอย่างเป็นคนนี่แหละครับ แต่เก่า ไปหักแต่ว่าบ่ใหญ่ เป็นเด็กน้อยครับ ย่างในหนทางน่ะ ผมกับเด็กน้อย อยู่ ป.4 นี่ล่ะ ขี่รถ ขี่ควายผมอะ พ่อย่าง ผมได้เห็น พ่อเป็นไผน่ะ อย่าปาก หากผมไปเว้าเลย อีโพะ อีโพะ โดกิ เป็นหยังหั่นนะ อย่าปาก อย่าปากเลย เราบ่ให้ปาก เราพอเราย่าง ผมไปขี่รถมอค่อย ฮอดหม่องแวะ เขาก็แวะไปทางเขา ผมก็ไป พอพุ้นแหละ จนฮอดนาพุ้นแหละ กับพ่อ ตี 4 ตี 4 ตี 5 แล้วสิไปนา ยามมื้อเช้า ไปไถนา นาผมอยู่กลางเขื่อนหมดเลย โอ้โห นี่ โอ้ เก่าอะ เดี๋ยวนี้ยังมีอยู่บ่ โอ้ อยู่มื้อนี้ก็บ่ค่อยเห็นนะครับ บ่ค่อยพ้อ บ่มีที่ บ่มีหม่องอยู่แล้วนะครับ เป็นที่นาที่ไร่เขา ครับ หมด หน้าวัดนี่ก็ตัวหน้าวัดนี่ก็นี่ ทางของทางนี่ ฝากประตูวัดไปนิดหน่อยเดียวล่ะ ต้นค้อก็เอาปานใดแต่เก่า เรื่องเขาหลอกนี่ แต่วัดนี่บ่ทันฮกนี่ เขาพวกขับว่าแม่นงูใหญ่ขับรถ รถตู้ สิไปรับคนในบ้าน โอ้ย ข้อยเหยียบรถงูใหญ่ว่าซั่น อยู่หม่องข้างวัดนะว่าซั่น แต่เก่ามันวัดนั่นล่ะ แต่ว่าบ่ทันได้แปลนปานนี้ ใหญ่ส่ำใด เขาถาม เฮาขานี่ว่าซั่น ยามมื้อแลงครับ ไปค่ำนั่นล่ะ มืดละ เขาปือออกมาบ่เห็นหยัง ก็เอาอยู่แต่เก่า แต่มันแปลนแล้ว เดี๋ยวนี้บ่มีหยังแล้วครับ บ่เห็น พวกงูนี่ก็หลายเด้ แต่เก่าใหญ่ งูใหญ่เหล่านี้ บ่แปลนมาแล้ว บ่มีหยัง ผมบ่ได้เห็นนะ ว่าแม่นนั่นล่ะ คือว่ามาแต่ ก็สิว่ามาแต่ลาวน่ะ มาแต่ลาวครับ เพราะว่าญาติพี่น้องทางคนสุขุมานน่ะก็มาแต่ลาวพุ้น แม่เฒ่าก็มาแต่คนลาว แม่เฒ่าผมก็ได้ คนบ้าน มาอยู่นี่โดนเลยเนาะ ครับ เป็น โอ้ย 60-70 ปีแล้วเนาะ แล้วบ่ มัน 100 กว่าแล้วบ่ครับ 100 กว่าแล้วเนาะ ผมก็ 70 แล้วครับ 70 แล้วฮะ แต่ว่า ปู่ผมมัน พ่อผมมัน 60 ตอนตายพ่อผม 50 65 55 ไหม ตอนตาย ลาวตาย ตอนลาวตาย 55 ลูกสาวผมก็ 30 แล้วครับ 30 กว่าแล้ว ลูกสาวที่ว่าตายตอนพ่อตายแล้วมันเกิดนั่น ลูกสาวกกผม ตอนนี้อายุเท่าไหร่ตาสุ ผมบ่ 77 บ่ ผมบ่ 70 พอดีครับ อ๋อ 70 ก็ 71 มันเฮาบ่ทันได้เต็ม 71 เฮาก็ได้จักมื้อ ได้บ่พอเดือน ยังดีอยู่เนาะ ฮอดวันที่ 9 เดือนหน้าแล้วจั่งฮอดเดือนครับ ผมเกิดวันที่ 9 พฤศจิกายนนะครับ เออ เดี๋ยวมาอู้กันไปอีกก่อนเนาะ ครับ เดี๋ยวมาเว้ากันไปอีก ดี เรามาพูดคุยกับตาสุเนาะ ตาสุพันธ์ ที่บ้านหนองไฮ เขาก็เล่าประวัติของหมู่บ้านหนองไฮสมัยก่อน แล้วก็พูดภาษาท้องถิ่น ภาษาบลู พูดได้คำเดียวอะ จาโดย ครับ จาเจี้ย จาเจี้ยหรือเปล่า เสียปลาครับ เจี้ย เนาะ จาเจี้ย เสียนี่คือปลาครับ จาเจี้ย อ๋อ เนี่ย พูดได้สองคำแล้วเนี่ย จาโดย จาเจี้ย กินข้าว เจี้ยปลา กินปลา อาโจะนี่คือกบครับ เนี่ย อาโจะ อาโจะ ครับ อ๋อ มันสิว่าง่ายพวกนี้ครับ เออ เสียอาโจะมันเว้าง่ายครับ เสียอาโจะ ครับ ปลากบ ไอ้กบอาโจะครับ เออ กบกับปลาหรือเปล่า ครับ เสีย เออ ครับ เดอะนะครับ เดอะคือน้ำครับ เออ กินน้ำก็กินเดอะ กินเดอะ หมดเดอะ เออ กินเดอะ ครับ กินน้ำ ครับ จาโดย กินข้าว ครับ โอ้โห พูดได้สองคำเลยแหละ พริก กิน แจ่วเนี่ยครับ แจ่วครับ บี้นะครับ แจ่วบี้ บี้นี่คือบักเผ็ดเนี่ยครับ อ๋อ บักเผ็ดนี่คือบี้ อ๋อ บี้ อันนี้คือเดอะครับนี่ เดอะ ครับ งวดคือกิน เออ จำไม่ได้หลายคำ งวด งวด งวดเดอะ งวดเดอะ ครับ พวกมันออก มันสิง่ายกว่าตัวอื่น ตัวอื่นมันสิขะ เออ มันสิยากกว่า เออ เว้าง่ายเลย ถ้าอยู่ได้จื่อได้ไว้เลยคือกินน้ำ กินข้าว พวกนี้ ตัวง่ายกว่าหมู่คือหมา คืออาจอนี่ อาจอ เออ ครับ หมานะครับ ง่ายกว่าหมู่หมด อาจอ อันนั้นง่ายอยู่ แต่เดี๋ยวลืมละ อาจอ เออ ตลก เดี๋ยวคุยกับสัพเพเทระนิดๆหน่อยๆ เราตาสุมาคุยให้เราฟัง นี่ ที่บ้านหนองไฮนะครับ นี่ แค่นี้ก่อนนะ เดี๋ยวมีโอกาสค่อยเล่านิทาน ตอนแรกว่าจะให้เล่านิทาน เล่าเรื่อง โอ้โห ตื่นเต้น เดี๋ยวงวดหน้าค่อยว่ากัน ครับ งวดนี้เอาแค่นี้ก่อน โอเค ตาสุ